ఈరోజు 70S ఒకటి హోండా 70S పవర్ సప్లై జనరేటర్ మనకి డెలివరీ ఇచ్చాము. మీరు ఒకసారి చూడండి, చాలా సైలెంట్గా నడుస్తుంది. 7K అంటే 7000 వాట్స్ అవుతుంది వస్తుంది. చాలా అంటే చాలా సైలెంట్ ఉంటుంది. అల్ట్రా సైలెంట్ పొల్యూషన్ సర్టిఫికేట్ పొల్యూషన్ సర్టిఫికేట్ చాలా అంటే చాలా తక్కువ సౌండ్ వస్తుంది. ఎంత తక్కువ సౌండ్ వస్తుంది, ఇంత దగ్గర ఇలాగా ఉంది. స్టార్ట్ చేస్తాం చూడండి. మనం స్టార్ట్ చేయడం కూడా చాలా ఈజీ. స్టార్ట్ చేసాం. సౌండ్ చూడండి, మీకు సౌండ్ ఒకసారి గమనించండి. ఈసారి చాలా తక్కువ సౌండ్ వస్తుంది. తర్వాత దీన్ని క్యారీ చేయడం, ఒక చోట ఇంకో చోట జరగడం కూడా ఒక మనిషి ఈజీగా జరుగుతుంది. లాక్ అయిపోతుంది. లాక్ అయిపోతుంది. మీకు నడుస్తున్నట్టు, మీకు జనరేటర్ నడుస్తున్నట్టు సౌండ్ కూడా వినిపిస్తుంది. సౌండ్ కావాలనుకుంటే ఇంజన్ ఆర్పిఎం ఇంజన్ ఆర్పిఎం 2400 ఆర్పిఎం తిరుగుతుంది. ఇంజన్ స్పీడ్ 3300 ఆర్పిఎం తిరుగుతుంది. ఆఫీసుల్లోకి మీరు ఎక్కడైనా ఆఫీసులు కానీ ఎక్కడైనా ఫంక్షన్లు కానీ సౌండ్ ప్రూఫ్ జనరేటర్ వాడాలనుకున్నప్పుడు దీన్ని ప్రిఫర్ చేసి చూడండి మీరు.